హాయ్ డియర్ స్టూడెంట్స్, క్లాసిఫికేషన్ ఆఫ్ కార్బన్ ఆటమ్స్ మనకు తెలుసు. ప్రైమరీ కార్బన్ ఆటమ్, సెకండరీ కార్బన్ ఆటమ్, టెర్షరీ కార్బన్ ఆటమ్ అని ఇంకొక ఇంపార్టెంట్ క్లాసిఫికేషన్ మనం ఇక్కడ తీసుకొని వచ్చాము. సో దాంట్లో హాలోజన్ ఆటమ్ బాండెడ్ టు విచ్ కార్బన్ ఆటమ్ అని ఒకటి ఉంటుంది. సో దీంట్లో మనకు వచ్చేసి sp3 డైరెక్ట్ హాలోజన్ ఆటమ్ అటాచ్డ్ అయి ఉంటే దాన్ని మనం ఆల్కైల్ గ్రూప్ అన్నాము. అలాగే ఇన్ అలిఫాటిక్లో sp2 డబుల్ బాండెడ్ కార్బన్కు ఆల్ఫా పొజిషన్లో హాలోజన్ అటాచ్ అయి ఉంటే దాన్ని అలైలిక్ అన్నాము. అలాగే ఆన్ ద బెంజిన్ రింగ్ టు ఆల్ఫా పొజిషన్ ఉంటే దాన్ని బెంజలిక్ అన్నాము. సో ఆన్ ద బెంజిన్ రింగ్ డైరెక్ట్ sp2 కార్బన్కు హాలోజన్ అటాచ్ ఉంటే దాన్ని అరైల్ అన్నాము. మీరు ఇప్పుడు డబుల్ బాండెడ్ కార్బన్కు డైరెక్ట్ sp2 హైబ్రిడేషన్ హాలోజన్ అటాచ్ ఉంటే ఏమంటామో కామెంట్లో తెలియజేయండి.